朋友，朋友，大自家朋友，朋友，selamat pagi，好無，朋友家？啊，KL个bersingkat klinik無，kawan？𠊎去看klinik，membawa klinik。Memang KL itu Kuala Lumpur lah, kawan. Ah. Wei klinik membawa無？Mungkin modus哦，朋友。啊。啊，mungkin modus哦，新鮮嘛，以前doktor都，以前講到，朋友看。啊。買醫生，買醫生都醫毋到，買先生、買師傅都救毋到，朋友。啊。買klinik membawa無？Kam-kam berani。啊，KL啊，KL个會membawa个klinik無？Membawa yang新做醫院無？啊。係朋友家講，自家講，係rumah sakit咧，朋友家，tetap有名个。欸，這啊，這台灣香港个，感謝你兜donatur，𠊎兜哩membawa个醫院了，賣名賣姓吼，係吧？欸，𠊎兜三角洲个醫院了，欸，Puskesmas Singkawang Barat咧啊，atau rumah sakit Vincentius ya, ya, Harapan Bersama ya. Hanya yang个壁个klinik無，朋友家。KL个klinik無，ya klinik咧。啊，klinik yang个Puskesmas樣咧。啊，無modus啊，朋友。啊？KL啊，他們真个klinik啊，你啊。啊，感謝你兜阿哥阿姨、阿哥阿姨阿叔。𠊎來到KL啊，Kuala Lumpur啊，Kuala Lumpur買醫院，紅死命都無看啊。啊，係啊，係啊，安全堡都無看啊。啊，本背贏落个醫院名hospital个麼个，無看朋友家，該樣贏壁啊，南北啊。朋友家，𠊎兜哩醫院哦，恁樣啦，恁樣形啦，恁樣形啦，啊，𠊎都曉啊，恁樣，恁樣。朋友家，𠊎兜哩醫院哦，你兜啥物無醫院哦，恁樣形，啊？好啊？啊，會醫院，rumah sakit，啊，會𠊎去來影video哦，𠊎兜醫院哦，係醫院个名賣姓哦，感謝你兜朋友家。Ya，係吧？啊，你買醫院个名哦，你醫院哦，berkarya呢。啊，有名有姓哦，𠊎兜了，感謝你兜朋友家，sponsor𠊎帶𠊎醫院个。係，你係，你無都差去樣个朋友家。你兜有頂啊，啊，擺推咗下，你有頂啊。打到去嘛，無食鐳咧，苦海人鐳，兩東兩半了，好朋友。啊。係吧？還有boss个，講買啥便裝便裝，啊。無咯，朋友家。啊。𠊎 Tampalak，𠊎這行山个人，𠊎聽到這無這人都死啦。自家去了麼地方啊，會古晉Sarawak，這片來講，啊，係吧？會去把都有這片來講呢，啊，自家到底會當个醫院名係麼名？這个會帶人落醫院吼，啊，到bantu人落醫院个樣啊。哦，你看，所以阿拉這係醫院門背人啊咯。過去咧，這下出阿通醫院个門背人啊咯，Harapan Bersama。啊，所以變成第四醫院，哎，變成第四醫院人啊咯。啊，無一隻目的，𠊎在醫院。該KL个性格klinik無，kawan。KL lah, berklinik mo ah. Singkatnya klinik. Ini Kuala Lumpur apa juga. 𠊎毋係講麼个咧。故所以个做壞事人呢，朋友啊，打到一身个病个啊，你這來該來啊，這無，你做恁多壞事了，會通氣病哦。你胃毋好了，心毋好了，肝毋好了，啊，心臟阻塞了，缺氣了，你無得恁多做壞事啊！故所以做人呢，無做得恁多僥啊壞了無。自家得恁僥啊壞啊，人發病講人啊，人到老人講人無得地步了啊，結束了。這个病痛了，去慘慘問題啦。所以人騙出啊，無得啥。你看，𠊎Tampalak乜有學究咯，這藥方你乜識啦，係。買新鮮藥，對不對？Mandiri人用到你，買大師傅呀，用到你，𠊎學究个。學究，再食藥藥出來。食忒分多个死藥藥病來了。Juncan Lakso itu si Lohai buat konyen 50 juta buat duit ke KL. Klinik ah, KL berklinik mo ah, KL singkat. KL lah, KL lah, KL singkatnya mungkin klinik. Klinik, ya lah. KL lah. 會Mempawah个klinik無，Mempawah yang做醫院無，應該yang名牌醫院啊，就講。𠊎Tampalak落醫院啊，會𠊎都。反正𠊎落醫院咯，感謝你兜donatur吼，感謝你兜阿姊香港台灣个。Ya, 全亞細亞个阿姊吼，terima kasih buat阿姊阿姊teman-teman se-Asia punya. Asia ya, atau impor punya吼, Eropa punya ya. Thank you for you are my friend, my girlfriend, my boyfriend. Thank you for you are. I to hospital Singkawang. Is name Harapan Bersama, ya. Infantile Abdul Aziz, 你麼个都無啊，朋友啊。Hanya sia terima kasih ya, 𠊎 udah sampai ke KL ha. RS Rumah Sakit KL. Bagi ke perang atau ke rumah sakit namanya apa, perangnya di mana gitu kan. Nggak ada. 會Mempawah个醫院無，人个壁个講，𠊎多多見。𠊎biasa去人醫院人。無變啊！愛kampus人都愛感情來試過，kawan。Ani bang, apa ani bang, apa ani bang? Saya lau lagi. Saya lau lagi, saya lau lagi. 𠊎Tampalak biasa醫院啊，朋友講人壁人，人壁人轉咯，人出咯，kawan。該Tampalak食飽塔醫院啊，會人壁咯，人轉咯，人出咯。你个醫院係該轉係咪食樣啦？你食醫院該轉係咪食差毋多？係話無朋友。𠊎分人過百个人呢，該轉人家塔來塔去个，大家个護士妹咪咪lantai啦。當𠊎Tampalak salah kali，𠊎望緊lantai樣啦，lantainya warna apa gitu kan. Mungkin saya teringat itu. 𠊎講10過年咯，還biasa非常行咧，kawan咧。啊？剛剛分人逼都人到咯，無分人。啊？用di bahasa Inggrisnya boleh-boleh kan, main-main ucapin terima kasih, tapi kan jian mau kon aku juga. 啊，你講啊咧。啊，朋友講𠊎轉尖哦，𠊎師傅會隻轉尖个吼，叫𠊎師傅會隻吼。呀，拉票在media sosial，全public看到啊咧。呀，全public，全netizen看到。尋bantuan係真正啊，在public啊。Di public minta bantuan sekali live nggak ada. Siapa yang 先生-nya, siapa yang dokternya, tangani kasus penyakitnya itu siapa? Nggak ada. Ya. Saya mau pergi ke 師傅, saya mau minta apa, minta obatnya dan gimana. 師傅-nya nama siapa? 先生-nya nama siapa yang tangani kasus penyakitnya ini? Dokternya siapa? Mau kon, dan juga rumah sakit mana? Mau kon, hanya sorot ke dinding aja gitu. Rumah sakit yang mana? Nah, bukan kita kritik atau protes ya, kawan ya. Makanya jangan posting-posting di publik gitu loh. Nah, mau posting di Facebook, ya. Kalau mau punya kritik atau komplain,講你會渣渣無，會無鐳無，會人三也四無，會衝家入當入鬥了無？會衝家27日入鬥無？朋友講。像淡薄叫你咯，你阿姨哦，老姨家的哦，啊，在開工姨家喏，啊，你還沒命哦，尋無bantuan，還在該朋友家，該都無，把醫院都養人咯，朋友家，當到上个胖，當上个力吧，行人上啊，當到去水个根位啊，水个根位，吊水个根位，啊，吊屎吊尿个根位啊，養人來哈。啊，你買行長壁朋友家，𠊎當巴拉曼幾多強哦，變死落海咧。感謝你阿姐，𠊎到醫院哦啦。啊，感謝你阿姐啦，啊，𠊎到醫院哦，咪幾擺，啊，感謝你阿姐，𠊎到醫院哦，啊，像啊，朋友家。啊，阿妹个醫院名，个醫院阿妹个rumah sakit namanya apa？無看。啊，阿妹个醫院名朋友家，兩人鐳出，兩分人看咯。兩人鐳用兩分人。啊。Itu講會發達个，kawan。自家講會發達咧，𠊎變你都中人呢，無再分人錢。𠊎變你都中人阿姐阿姐咧，無再分人錢。啊，𠊎去Balong哦，𠊎買个Balong，𠊎買到Alfamart、Indomaret，恁樣个。Balong恁多種Balong係biasa个Balong哈。像𠊎食飯啊，會飯店，飯店大多有名係老拜多飯店無？馬賽飯店無？恁樣个。啊，啊。啊，𠊎有會飯店，會骨碌个，醫生叫樣个，無條線買。Itu講會tetap tidak飯店，tetap有名咯。醫院tetap有名，還係講KL，KL kan大啊。啊，會个醫院。Itu發達咧，kawan呢。所以𠊎淡薄仔kritik人會講tajam-tajam个。啊？一般𠊎淡薄仔，差不多𠊎buka跳冰河水咯。啊，𠊎有个感動啊，𠊎buka穿冷水，𠊎也會在大間肚睡，𠊎你講啊落醫院了啊。你沒有上面請相信，啊？去klinik，去醫院無？KL啦，angkatnya klinik itu。無modus恁多kawan。啊，殺到Tampalah還生咧，你都無麼頭騙人啊。係啊，殺到𠊎還生咧，無麼頭騙人啊，無modus做个。除非𠊎死了，該都會可能分人騙了呢。啊。殺到Tampalah還生咧，無麼頭騙人啊，kawan。𠊎盡驚人逼，盡驚人鑽啊。𠊎biasa也喊人逼人鑽，樣，這唯一樣个望下去就知。喊人樣个逼，樣樣个條路線呢。哎，𠊎上條樣醫院你樣吧，哎，樣樣个，可能啊，啊，除非𠊎食本久無去醫院，就會可能毋知啊。啊，啊，朋友講啦，殺到Tampalah咧，死了就袂可能你都下載到快modus到，現在。啊，啊，像阿龍先生就講，朋友講，𠊎食老監个醫院呢，朋友講，還有講到咧，食老監个醫院，落後下，啊，食老監，朋友講，啊，還有開名牌食老監。啊，𠊎這食老監个醫院，還有開名牌咧，食老監个醫院，像該死老海平，𠊎當時都七八九十啊，kawan，KL你都會klinik無啊？KL个朋友都啥講哦，係落KL个醫院還要再治療的啊，為這個人，啊，哦，為這個名牌啊，啊，為𠊎落个醫院名牌哦，哎，rumah sakit apa，無好看啊，風濕死人無好看啊，kawan。該風濕死咧，啊，風濕死啊，風濕死啊，來啦，還好看啊。哎，毋係講衰人啊，kawan，佢都白白。啊，來，啊，佢都白白。啊。啥真真？啊。該位，位經濟，經濟該裡就恁樣。像這樣人，裝扮樣下去了，朋友講。啊，裝扮樣下去了。佢selamanya係樣行下去了，朋友。還有面面兜衰啊，人三廿四樣下去。啊？像今日樣講啊，真真，你sponsor𠊎Tampalak，Tampalak，𠊎兜儕sponsor你500千啊，到一條來講。啊，你tolong做了，莫開無必要啊，又不能相信啊。啊，還有人家講，𠊎講啊，你人就古井了，就KL了。啊，tapi佢人名，朋友講你了。Tapi佢人名，你知道rumah sakit apa？啊，哎，𠊎帶阿仔去醫院咯，𠊎到。啊，像往之前𠊎清楚呀，啊，細佬妹𠊎見人名。往之前个細佬妹，𠊎Tampalak雖然無帶佢去了，啊，佢个去空來了，去當古井哦。啊，妹啊，你聽你媽去啊，講係無？啊，你媽帶你去啊，講係。哦，阿生，你媽面包嘛，你本來，佢買藥了，靠錢咯，靠錢還沒交佢。你有人个醫院應該看無？人你都三年了，到人來看。啊，佢照片个醫院來看，啊，你个，人來看，我都video个多啊，啊，佢有照片本大家个感謝啊。啊，你看到个video啦，哦，佢在醫院了。古井醫院了，佮阿生共差了。啊？哦，你係Tampalak又講个共差。啊？啥？啊，好，你望啊，今日做車夫講話了，樣啦。啊？你車夫嘛，上來佮佢講話啊，帶你古井个。係嘛？啊，咩名？車夫古井个。可以兩三年無樣。啊？等下會拍𠊎頭尾你。Biasa kan, asal tanya ni kucing ya, rata-rata全部嘛，該kumpulan tujuh batu itu，出去咧。出去該kopi店个咧，客家人个，pokoknya kumpulan客家人个kopi店个咧，在古晉咧，全部咧做菜做菜咧，全部該裡kumpul。係話，這個叫古晉个咧，全部該kumpul到客家人个咧，客家人个kopi店个咧，全部呀，轉轉叫轉去轉，轉古打轉南尾个，全部該kumpul啦。啊。你把東西按地講按去呢，kawan。啊，你把東西按地講，掃下去掃下，轉就帶樣。啊，又做隻video樣，按去呢，咩，特別嘅。特別嘅呢，按地个朋友講。啊？Tapi kian antri yo. KL wah, ini Kuching ah. Miri Sarawak si, alah. Ah, sekali kok. Jadi,開車開又爽。啊？Pos lalu macet tu di KL ya. 還係6隻點鐘啊，atau4啦，4、5隻點鐘个時候。哦，kita perbatasan啊，kawan。啊，5、6隻點鐘啊，啊？係吧？𠊎打Sungai Pinyuh車路過啦。Sungai Pinyuh車路過咧，還係4、5隻點鐘啊，5、6隻點鐘啊。啊，落下古晉啊，落下古晉啊呢，還係个用啊。還係執下執下就去飛機場，上飛機場啊，又去飛機場，飛機場又等下等下。喂，恁簡單个，做，了就上山个就，啊，無，這分數了，分鐘啊，你來到幾多點？你到啥來到幾多點啊？啊？到幾多點啊？你到該邊到幾多點啊？沒有講，來打到底了到幾多點，來按價到幾多個？你講到了會，無思想啊咋？啊，係落來了。你講了，你做了video了，你都無思想个咋？朋友講。去klinik嘛。啊？你post𠊎便當嘛？你該post𠊎嘛？Makanya。啊？你post𠊎病痛又來啊，又落紅落醫院啊，又啥啥醫生咗了，啥先生咗了。你買大伯公个醫院毋到啊，來邊？哎呀，你拜拜啊，買大伯公呢？買大先生，買大藥藥，都這醫院毋到無？你忒拜啊咧！𠊎就巴拉巴拉學習，忒拜啊！好咧，post𠊎啊，𠊎來本來啊，个朋友還無好險，無今日頭有人post啊，哇，又个啦，講用會變掉。啊，博个醫生，个醫生打他啦，真个啦。啊，打目珠看毋到了个，出樣反正千萬看毋到了。咪戴目鏡哦，kawan，看毋到啊，拍手啊。啊，打他啦，真嘛。啊，你有新鮮个，還能點啊？做人做壞壞个。呀，戴目鏡，面200个，面得400、400，看毋到啊。過做人你兜啊，𠊎應該分人騙哦，搞啊。啊，𠊎兜過真一樣哦，啊，毋會啊。啊，會pengambil obat个。啊，會𠊎去到開个醫院哦，啊，會个藥房啊，賣命啊，醫院係麼个命啊，無看。係Tampalak係無得地府騙錯咯，大家阿姨幫教樣哦，啊，用老人做把面个，用你賣啊。啊，老人版本哦，樣啊。啊，像个一般人啊啦。所以，朋友講，還到病痛个本啊，講話病痛，病痛。啊，緊做緊壞，人个病痛會多个，苦害人大人个煩煩頭包个呀。毋係手軟腳壞了，腰骨毋好了，啊，目珠看毋到了，未來个來了啦。啊，你還無買，上天去治哦。啊，呀，啊，你分人孤獨到个吼，啊，分人崇拜到啊，孤獨到。Kalau係講較好个人呢，你兩班人就一下100項，100項个，開拜拜，拜天拜地了，兩班拜毋到，因為到佢無罪，因為啦，因為有佢無罪，人無做罪惡个人啊，啊，你做罪惡人係驚人咒，朋友講。係用做罪惡人呢，佢特特驚人，驚人咒。啊，佢乜驚十子十孫呢。啊，佢會驚做出臭風个分眾人看。佢先人臭風，臭風个呢，佢就佢做出臭風啊。啊，佢先人臭風，臭風个呢，佢就佢做到臭風个，讓在分人看。啊，先人騙出，無得地府。啊，其實，啊，ujung-ujung nyata，𠊎到位人家話，𠊎當擺死掉，隔離條香港，台灣阿姐好，無便宜个。𠊎八點𠊎買便宜啊，便宜間𠊎還有天時點啊，係吧？𠊎天時嘛，該食蔥个全部拿買gratis个啊，買便宜便宜个，伊𠊎平啊。啊，當擺死掉，隔離个親戚朋友門徒了，香港、台灣个本地人个。啊，男仔人朋友家了，毋係打浪子人就七八九十吧。𠊎會又開電視店嘛，咖啡店也見咯。問𠊎Tampalak愛眼淚都無。但那時𠊎隔離个台中人討bantuan，𠊎笑你，𠊎面放你去，𠊎無面皮啊，無騙你，還自家。啊，𠊎面皮放你，討金錢買个啊，𠊎店啊。哦，發來个啊，你个騙啊！你講這十幾年吧，你講，係講嚴重到你人啊，咖啡店開个，電視店開个啊，到那時頭家都對出來談鐳啊，masa你辦得鐳三五百，三五百，用本人講道理啊，五百、300、500，一條銀哪個來嘛？𠊎毋會啊，𠊎笑你啊！啊？死老害，死老害！啊？係吧？係𠊎有，你有表演𠊎凶𠊎Tampalak開店，𠊎開店面，你講𠊎啥講無了，你你个个弄鐳頭家愛對出來樣啊？Masa你terima了个，其實鐳啊，你無其實鐳啦。你世界討，你世界討個人本了。啊。你開店面，你terima了，其實鐳，就係無啊。啊。啊。𠊎opat kredit𠊎店面就講。Opat个啊，𠊎用緊Mempawah有電視店个家了。有咖啡店，有電視店，有賣衫褲機店啊。反正𠊎本人家來提鐳，三四百了，出500，出一條，出500，出條啊。啊，𠊎毋會朋友家笑你。啊，像𠊎面皮放佇位去，跟住，啊，放位去啊，啊，敢敢berani？來去。啊，klinik baik ke, ka KL baik singkatnya klinik mo, klinik, yo na, puskesmas klinik, atau rumah sakit Mempawah ke klinik yang Nah, rumah sakit di Kuala Lumpur mana lambangnya? Rumah sakit hospital kan, ini kan. Nah, hospital KL Kuala Lumpur ya. Cak, mohon. Hanya𠊎講，感謝你啦，這𠊎到了醫院呢，你看啊。啊，𠊎到KL醫院呢，感謝你啦，阿姐，bantu 𠊎，𠊎到了KL醫院。啊，你樣你那朋友个，像𠊎都小醫朋友，啊，不个醫院，啊，買名買姓，啊，啥？𠊎可以看个藥無啊？个藥台啊，kawan無看个醫院啊？啊？𠊎無看个醫院，可以看个藥台無啊？無个，semoga cepat sembuh 3 kali 1, 1 kali 3 ya. Ya. 𠊎可以看个藥台無啊？呀，無，拿出這，呀，semoga cepat sembuh, lekas sembuh ya. Ya，在𠊎个地方檢到kawan你每日个頭一樣啊，一樣自家一年年，記得記得。呀，在𠊎个地方檢到咧，跟人幾台啊，kawan。呀，一樣自家一年年。今年題材咧，把好个咧，就拿手咧，有了洗腳趾啊，啊，洗腳趾啊，就拿手把寫通事啊，英文。啊，你記得記得，可以看嗎？拿啦。啊，佢無本事燒出來，分人啥看呢？你咪知啦，你講啥講啥，單啥知就好啊。啊，朋友講咧，莫講燒我像Tampalak啊，啊，semoga cepat sembuh ya。啊，用咩咧？燒我出去咧，啊？Naik, kawan. Mungkin. Ah, mau tak tahu, sama Tampalak yang ini orang, kawan. Biasa ni kita, ya. Ah, kayak kong. Ah, 3 kali 1 biasa, 幾樣咯，一 fotokopi 咧。哎呀，這個過去呢。啊，我小學從這啊，那樣穿年紀台个，啊，哎，講外个地方啊，這，就無用年紀台，啊，哎，外个地方啊，這，朋友，我這个醫院啊，這，這個字啊，你press落去對，press成功過去啦，所以很好好。你記得記得啊。啊，saya na出啊，用你那個彎，哎，用你幾台用那，哎，用biasa你幾台用那，哎，用那，啊，你注意了啊。啊，你講啥講啥對好。啊，你記得記得。啊，朋友家咧？啊，你做video kawan，不是醫院啊，啊，這個呀，啊，不是藥房，啊，不是醫院，連基本無，哦，真的啊，無拿錯，你台啊來片啊，啊，你該有無都知道香港台灣啊，這啦，啊，biasa台，係講外个地方咧，看有个，一台咧，袂靚，有你个世界咧，你無改咧。係講KL、古晉，tetap有中文啊，同時啊，打開用semoga cepat sembuh了，2 kali、3 kali了啊，係吧？啊，你乜知哦，你就講係袂蠻飽啊，klinik無，在到下个。啊，係咯係。啊，該係會KL啦，真簡單，你會jangan klinik itu，啊，佢便宜了，便宜了。啊，jangan醫院，jangan寄个高啊，該到KL个醫院，恁便宜了。啊，去擺開電視店，你開下8點電視店，你弄个用个，甲人家个ngemis，ngemis，做客去討論喲。你想，買佢咯，你店咯，電視店咯，係咯係，啊，啊，kam-kam berani。買佢咯，你店咯，katanya buka toko usaha. Ya, kok kayak mulung gitu loh. Ah, bukannya dulu hina-hina saya pengemis, modus, tipu, 騙術 dan segala macam. Kayak ngai Lo Hai Pin punya toko katanya, ya. Toko TV, toko konter, ya. Seorang pengusaha, kenapa ngemis-ngemis gitu loh. Ha, banyak ngemis-ngemis sih. 應該講个，應該嫌个，kawan。該應該毋愛kritik咯，應該做个kritik。像啊Tampalak啊，甲你阿姊个嘛，弄个阿姊做大名無就對个咧。啊，啊。啊，jangka Luban Haji kita lah. Jangka Hakka兩个咩啊？啊，jangka Luban Haji个Hakka兩个平个下啦。啊，佢講，𠊎用个Haji做無就所騙出了，你知个。啊，佢哋講真人發个Haji了个啦。啊，用个Haji做大名了，用哈。啊，佢又个，而且个Haji版本咯。啊，你無啊？啊，你會發平時？哎呀，你該seolah-olah用个醫院个頭皮嘛，該買KL个醫院啊。啊，對个醫院啊，正朋友講問佢，哦，該你這間可以上个啦，別看哦，啊。啊，對𠊎古晉个醫院啊，到KL个啊，啊，kan sia KL咯吼，啊，dengan ke KL咯吼，udah sampai rumah sakit KL dah, bui. Rumah sakit KL-nya namanya apa? Kayak di Singkawang kan ada Vincentius, ya, rumah sakit Vincentius, Harapan Bersama, ya, rumah sakit DKT, ya, Tarakan, ya. Ya, kan memang antara, kan, rumah sakit Abdul Aziz gitu kan. Rumah sakit Aisyah Klinik, ya. Rumah sakit Aisyah Klinik, Aisyah Klinik di Jalan Yos Sudarso kan, yang hen. Hah? Kamu nah. Rumah sakit Adi Sucipto, yang hen nah, Antonius itu lah. Dia mau kena kayaknya rumah sakit apa? Kecil, nggak bisa lihat loh. Nggak bisa dilihat rumah sakit apa, namanya apa, jalannya apa gitu loh. Nah, kamu nah, rumah sakit tetap juga company ya. SBDHN company, ya, www.com, ya, company ya, hospital, ya, Kuala Lumpur memang, ya, 安全保佑身體，係麼个名个吼？啊，著啊？著啊？無啊，無可能。安全保佑身體，吼，著啊？啊，rumah sakit apa，你看？無可能，rumah sakit kesehatan apa，無可能namanya apa，無可能係落海邊。啊，像自家會台灣个樣講來講kan，你兜會記得，記得你兜个藥方咧，包裝个咧，一樣啊，變到另外个地方咧，佢無弄个便宜台。你記得，記得，外个地方咧，佢無弄个便宜台。你無弄个樣細細隻，連起頭也包起頭樣啊，啊，包keropok來了，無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 。啊。欸，來定厝啊，來進行，佢先urus𠊎先哦。佢先urus𠊎，佢先講𠊎哦。啊。佢先講𠊎先哦，定厝哦，佢先看衰𠊎哦，來進行。來，啊，佢先看衰𠊎先哦。佢先講壞𠊎先哦。佢都毋會分人講壞，別人無講人啊，來進行。佢儕都毋會分人家講壞啊，都毋會分人打理，別人無打理人啊。定厝哦。啊？啊？佢就毋會分人講壞來，別人佢無講壞人啊。人叫人發病啊，講佢講𠊎，𠊎共佢版本啊，用這下字做大名了啊。啊？啊？𠊎？𠊎Tampalak叫人發病啊，用𠊎个下字版本了，用个下字做大名了，你个啊，來人。像這羅海平啊，啊，後背人是講，啊，佢乜用个店啊，用𠊎啊。欸，𠊎想𠊎羅海平有電視店，無咖啡店啊。講你有電視店、咖啡店，你共你兜台灣、香港啊，這兜朋友家來討論，你會毋會叫你啊？𠊎買个間店啊，我過來个啊。啊，班小聰聰來共人兜做cashier，bukannya你細個𠊎做cashier个人，騙出个人。啊，分你落客了，佢人賣名賣，佢人賣个名啊，朋友家。講起客了，毋會固定啊，講到個人識來坐飛機个。啊，有好客个啊。會恁快起來，啊？差不多來好多點，你去一日一條个，講有落來無，朋友？啊？愛過Batam，Batam過啊，過1點鐘啊，夠客啦。你愛脫啊，你愛準備到咧，𠊎就脫啦，kawan，準備到你乜定个。𠊎selamanya救人啊，𠊎selamanya救人啊，𠊎bantu人用个騙出無都殺地鼓啊，曉个啊。啊，人幫同用假幫同了啊。哦，你會假發病無？會假發病無？來騙。你會免呢，該老香港啊，這台灣个，對都無，你都印尼朋友家了。啊，後尾呢个醫院名啊，係吧？欸，kawan，𠊎醫院个論證來講啊，該你都討論啊，𠊎後尾醫院咯，啊，𠊎論證時嘛，該tanggal嘛，該號碼嘛，該日子啊。Jadi posisi𠊎應該會，𠊎佮你个朋友家轉向啊，到佮你个朋友家來討論講，𠊎後尾醫院。𠊎從本擺人啊咯，買醫院名都還有啊，恁樣个。你無看啊，常常𠊎兜去醫院咯，兜固定醫院，兜KL醫院咯，打場都講你會membawa klinik贏到了無？你會生小種無來贏到了無？又生假間肚樣个啦，過了又把个功夫了，又過个咧，你會該贏到了無？驚錯過个。啊。𠊎Tampalak，kredit應該簽名啊，打針个，kawan。Makanya，無kredit應該，𠊎kredit應該啊，係啊，𠊎看著藥房藥台了啊，係建中外个地方外無啊。啊。古晉个𠊎知，KL个𠊎知，香港个知个藥台啊，反正台灣个吂識去過時哦。毋知會台灣一樣哦，該藥台啊，啊，該藥台無咩kaleng-kaleng个，全部都klik个。你klik个，該藥名啊，藥單啊，全部拿plus落去，還有講印落去，該台啦。該台拿印落去，拿plus落去，無論該人紙台樣包上了啊，包keropok，包紙條了，都有往擺有多款个，啊，無想什麼个啦，較什麼啊，該最無有湯匙啊，啊，藍白藍白个世界了，青白藍白个。蘇白个。該菜咧，藍白、青白、蘇白，一支个咧。看你會開醫院啊，該公司是搭片个樣啊，該藥菜啊。啊，尾該等佢轉啊，你愛啥个討个菜看啊，啊，尾該看你藥菜吼，你有雜轉个啊，kalau佢memang敢當个醫院，你愛啥看佢啊，討个藥菜啊。啊，我來一片啊。啊，敢敢，養出來个藥菜也會。哎呀，你kritik orang palak啦，因為到佢實在講个咧，用假字做大名啊，騙出个啊，啊，無得啥，佢實在講个，啊，像啊來騙來啊，聽个做啦，你講啊，應該開星期店哦，開下晡店哦，哪裡用个，你拿啥个，个Facebook做長長个。來佮人討好。啊，下晡店買去啊，加一間。呀，連幾多人啊，開啊嘛。啊，無人愛50條个魚啊，一間下晡店都學法本人都講幾百條咯，kawan。當然啊，有下晡店个來，有下晡店。啊，反正恁好辛苦，來佮人討，面皮放出去。呀。Kan sing kampus nge bencong, ah. Ya. Mai tao ko nyen mo la, kang ka kian nyen nyepat nyen lo, lo man. Ah, nyepat nyen lo, tao ko nyen mo. Man koperasi cai lo ah. Jadi kayak dah, sung ka nyep lang nyen lo, jadi nyep choto, chonyi ah. Lo na, jadi nyep chonyi ah. Ah, chonyi ah. Ah, 12月了啊，啊，12月了啊，kawan啊，啊，初二啊，啊，來片加上个你个講你開一段啊，為無了，同時有看啊，个藥單啊，為無啊，拍死無，走無不知道，好片未敢轉比賽，人無新燒1000準三包。啊，兩叉豆腐水六頭包，落海片打開个肉，落海了胖殼都無夠，有哪咧？啊，你記得係講無小同時來講，該个藥方了，到个藥單，該个醫生出來藥單，還有同時有講呢。啊，無同時都有人本事啊。啊，是吧？佢教人食200年个藥材，搭搭有寫呢。啊，搭搭三kali一个，搭搭有寫啊，二kali三了个啊，啊，搭搭有寫了。啊，二kali一了个啦，啊，一kali一搭搭有寫teman。个同時个菜搭搭有同時，你買開藥，買開藥。啊，食麼个？係講目珠个啊，係講補身个。Hanya tu jangan aku apa ya, tidak kawan ngatau dulu ah, penyukanya mah an kentan itu sut mono. Kah? 有做無做，又講飛起啦。你講到又落來，會klinik無？啊？有做無去做啊？會klinik無啊？把按過按gampang，你地方先落先。Kawan？會按gampang啊？你地方先過啊？買沙旦包你。啊？你講王阿弟做到古早啊，還自家哦，王阿弟人當上出imigrasi搭阿妹古早啊咯，見阿妹古早去，我兩個等下細婆婆去醫病。啊，10過歲細婆，啊，在古早了，毋是古早个，kawan，你講我有個落來無啦？Pakai个logika aja。Pakai个logika aja juga。你落來片做到無呢啊？把按簡單做古早，langsung去，langsung出來。該是無困難个，kawan，你上位，𠊎落來片imigrasi做古早啊，是啦。啊？其他人你話？你也會做工作，全部滿包啊，從伯公啊，挷平山啊，Sungai Duri啊，Pangkat啊，後尾啊，坐到來山上做，跟住來山上做輔導。啊，你做輔導呢，等啊，你來片，你免買啥，跟住講，把安家。啊，差不多來個幾多點，有2點鐘就紅豆古井，就開了啊。你會成功大獎啊？啊，成功大獎啊，恁樣就講，啊，無獎你用啊紙啊，你咩paspor个啊，你咩paspor啊，你細個紙哦，𠊎細個个，surat jalan啊，出imigrasi出來啊，做毋到護照，吂叫細事啊。大伯哥，貪兩去啊，哈？從往之時間樣，帶細婆去醫病，細婆毋曉睡。哦，佢想，佢出生時，那imigrasi，imigrasi打當時出來哦，念自家个護照去，去到咧，執公館个啊，執戶口个啊，佢執个啊，執paspor个啊。那分該人看啊，𠊎帶𠊎細婆來醫病，佢就恁樣講啊，分爸爸上啊。哦，佢會分自家細婆落咯，毋係護照咯，往之時咯。啊，你還來安檢，當然去KL，去KL啊，kawan，你打邊個？你打巴生過啊？你打巴林過啊？你打巴生過个講係，落巴打麼个轉機啊？你打古晉過呢，還能駁車上飛機場啊？啊，上到古晉飛機場來講呢，還能interview个咧，啊，啊，還能等下，還能等幾點鐘啊？正飛KL，會恁簡單呢？差不多呢，像自家个，今日講到个，啊，今日講到个，愛去古晉哦。𠊎就乜坐車去古晉，坐了車古晉，𠊎乜去KL咯。呀，𠊎坐車去，坐車去到古晉咧，還買Kasta咧，Kasta咧飛機，啊，坐下落啊。帶去KL咧，Kuala Lumpur咯，吉隆坡咯。吉隆坡咧，𠊎等啊，等時間啊，去到吉隆坡𠊎等時間啊。等幾多時間呢？𠊎正愛過澳門啊，過了澳門呢，還係幾點鐘个等啊，等你落澳門，落了澳門正落香港啊，memang lewat dari situ較便宜kawan。啊，會爭兩條鐳爭啊，啊，條零鐳爭兩條鐳啊。Kawan呢，lewat dari situ memang較便宜，tapi恁多時間个等。啊，從自家來巴生去來講是，樣般過貴咯，坐中華咯，𠊎這三九中坐車坐你坤見到多久時間咯？3個零點鐘。啊，飛啊去巴生，1隻點鐘，1隻點鐘啊，巴生呢，愛等啊，還係過夜啊，坐左右飛機，無可能行暗个咯。飛香港个咯，啊，朝晨到subuh个啊，朝晨到subuh个飛機啊，啊，朝晨到subuh飛个飛機啊，飛香港个啊。啊，飛香港朝晨到subuh飛个啊，5點鐘到當晝頭12點零到，12點零天1點啊2點到香港啊，恁樣啊。像香港飛啊轉个啊，kawan，香港飛啊轉到sore飛機啊，也不是，也不是飛啊，佢飛轉印尼啊，坐到拉打拉打咧，也不是4點零，像這sore啊，sore時間4點零，4點5點咯。啊，該佢飛到，飛到拜對，飛到夜上个咧。上11點哦，11點、12點个時間哦。你來片片下吧，恁簡單个，幾百萬是護照个。啊？啊？𠊎講个話，你个啊，kawan。啊？ 𠊎毋係講甘願你哦，kawan。因為到你食香港啊，你小時少年啊，係𠊎有到你人咧來邊个，像你落海邊樣咧，甘甘berani咧。你敢講你到你人，叫𠊎天時點下過點了，用會擺𠊎了你。Masak你个小廠長搞你這樣子咯。愛問𠊎買𠊎店買幾好？啊，買𠊎Tampalak店買幾啊？來片。Masak你个你了香港啊，這台灣个印尼朋友个你最好。啊，𠊎買𠊎店買幾啊來片？𠊎講會幾哩咯，係吧？啊，甘甘berani來片。𠊎分你到香港啊，這台灣啊，這工廠啊，恁少去，無面子啊，無面皮啊。就講佢開大店个人啊，kawan，買煞，就常常佮人討事，比𠊎Tampalak一個客氣咧。啊，該會modus無？啊，自家去醫院啊，排自家也會醫院藥，啊，該藥方呢，逐逐有好看。買醫院名還有看，你無看啊？人數無百籠咧，係無百籠咧，還來𠊎朋友講啊，啊，所在𠊎醫院哦，啊，𠊎落到你啊，所有間个醫院還樣啊，排自家種人看啊。又个所有間rumah sakit所有間啊啦，後下个醫院，你落去片，有買在？朋友啊，哦，朋友，還樣樣壁，你還有樣啊？還樣樣啦，個種啊。朋友，𠊎對醫院啊，朋友講，啊，感謝你兜啊，這台灣香港个啊，朋友講吼，sponsor𠊎啊，啊，𠊎對醫院啊，吂叫啊，樣个跟肚皮嘛，樣个針嘛，啊，你隻公股个搭片樣，你壁愛好分，啊，該位你klinik無，Mempawah klinik無，朋友講，毋係KL咯呢。啊，是來片。啊，甘甘berani。Bukannya dulu你是人講𠊎modus tipu。啊，像你來片呢，開電視店，開咖啡店，大大間。𠊎說你用，下年年用到，佮你兜台灣香港啊，這頭頭你講，去醫病啊，去麼个啊，啊，佮你朋友佮大眾人个頭去醫病啊，本日个醫院个名啊。朋友講，做麼呢？你若講你會飯店个，坐到𠊎阿妹，啊，阿妹白个大理，恁呢飯店哦，也飯大表你呢哦，啊，看看本人看，啊，不通路哦，係在在飯哦，阿妹知咧啊，係jalan apa Hermansyah啊，jalan大表你呢，看用，你有樣出去。Masa你个醫院个名你敢樣出去？不用定用个，啊，樣樣樣樣樣間房間房啊，該會Mempawah个醫院个間房無klinik無，KL itu klinik。啊，个klinik樣呢，个singkat樣呢，KL樣呢，哦，lagi saya lagi klinik樣呢，KL gitu kan。Dalam KL ini ya klinik樣呢，無想笑樣呢。像這个𠊎个地方啊，敢若你兜記得記得咧，該藥方藥台兩班人，你兜上會知啦。啊，藥台兩班人，該世界个兩班人，該不在香港个啊，啊，在香港个biasa該不在台咧，藍白藍白。𠊎Tampalak咧，在香港咧，𠊎去過醫院个，𠊎落過醫院，去過醫院个。啊。啊，這个菜，啊，今下講到，自家pendatang个tamu，你知个antrian幾多久啊？你可以喊佢來出去望下antrian，你來antrian藥房个，atau antrian分个醫院，醫生查个，恁樣也無salah。在印度，你來出去望下來古晉个，KL个醫院你吼，𠊎剛才出去保養了，𠊎出去養下嘛，啊，養个醫院个名啊。啊，會得rumah sakit啊，恁樣个，你看佢樣个。Kalau佢benar-benar佢在KL个醫院，毋會講，自家會protes个paspor个呐，kawan。你來片驚死做paspor，啊，會做个。你係包个paspor出來吧？Emangnya ngaji个個有個用。哈。Abis你來片个paspor有啊，paspor个cap欸，錄樣啊，攞出來，看个cap aja。啊，看个cap幾日買好，kawan，幾月20號，2026年1月，Januari。看个cap落來好，啊，juga啦。Kalau memang自家minta个cap paspor aja。Cap護照欸。係講去KL啦，頭个个tanggal aja。Cap落護照。毋看个，毋看个cap啊。毋看个名拿來，看个cap就好。Tanggal 20號，拜三，Januari 1號。買時間落。Itu aja。係佢會分你張紙啊，四四方方啊。Atau janjian來講啊，電話啊，佢無拄則分你張紙啊，接你護照就會分𠊎等看aja。啊，正曉相信中人，正曉相信你來片，毋會騙出無都。你名敢敢berani tu，ono有白有做个。係人敢正出分人看是吧？自家，切，無分答應个人，kawan，毋知會利用个個人無。啊，毋知會利用咧，利用這兜香港阿姐个個人啊，看這兜忒分好心个人咧，將佢來利用啊。看這兜忒好心个啦，佢將佢來利用啊。你做忒分好个人，人先利用你啊。𠊎kritik人，係咩啊，kawan？但你乜得Tampalak，你記得你睡目哦，你啊睡目去空得啦。啊，𠊎救人你講騙出去，無辦法，歹勢，啊。用阿姨做大名了，啊，讓人呢，讓阿姨想愛做大名了，啊，這一班人哈，係吧？敢敢berani？啊？啊，來片啊！啊，你行啊，去問你啊，你落古晉啊，可以𠊎Tampalak會落古晉落KL啊。自家中人可以kritik佢，因為到佢立法會，可以𠊎看你隻paspor護照个無？你下tanggal 20號，Januari 2026年，好个價錢，可以嗎？係講佢無本事燒出來咧，把這羅海平騙出啊，底部啊，kawan。啊，有哪咧？把這个羅海平呢騙出底部啊，白白。佢cuci个nama bersih, biar佢香港阿姐、台灣阿姐啊，相信你啊。Modus啊，樣呢咧，啊，打不平打中風啊。Makanya，啊，打打樣平个自行車个，啊，佢在樣咧就看毋到了啊，啊。將來去摘佢个，該个大哥你毋會中風个，你講。啊，發生變種个，你看佢，佢不了，佢下山叫種看嘛啥變種。啊，你本下山叫種咧，嚴重了咧，看嘛啥變種啊。啊，你應該下山叫種，佢講OK咯，真就講。啊，你該小張張Facebook肚頭樣啊。啊，啥？來無頭欠有用啊？還幾擺啊？啊？來無頭欠有用啊？𠊎Tampalak baterai燒了啊？係啊。Beraninya langsung頭那鼓手，來𠊎都話佢聽。啊，你个打人頭那好爆了，哩哩該該了。啊，你个機器咧，無較講老公啊，毋出啊。我話他你个吂包啊，又發生變裝。啊，發生變裝，著去落面呢了。發生人家來去，啊，我就要搞那較多个苦啊，輸輸啊，个拉比啊啥，還吂包啊，空空分哦，去吂包啊咧。啊，空空分啊，又拉比啊像啊。朋友死你人驚驚分啊，吂知嚴重都有禮拜个嘛，無較多人講出來，主人無對佢出，驚也無出啊。該主人，主人了對佢出啊，驚乜出生死咧。你自己有生死你出去哦，講好來啊，講明啊，你搞出事情啊。啊。去外邊，你咧時間之呢，在吂包啊，到啊，還啊，我還你看，我該不是愛，我打浪先就出就是吧。啊。無，朋友講，古井，該大雞巴，你討个護照執就好啊。啊，你討个護照執就好，愛像說你放樣个，那个古，好像講，朋友講，乜大个路來，無就分你兜儕看啊，該緊張个有做个，那，啊，該係越南越南無啦，啊，jangan來，啊，分你兜儕看，該都緊張有做个啊，該越南妹个啊。糖食空嘛，那咔咔咔，平咔平咔，這樣那該都有做个。啊，毋會講講空啊。像該來片，還有人講你欲个吂包啊，醫院个clinic个建築人講啊，國家建築人。啊，長長樣啦，啊，還有人殺你朋友講，啊，因為朋友講無个松山無人咯，攏無創新个。啊。莫講𠊎項目項目，樣樣𠊎項目𠊎項目，tapi你比三等無贏到該樣个無了，啊，係吧？你比三等無好，贏到个講該樣个項目了，變就該，啊，變到還吂夠手嘛，該樣个𠊎項目个，啊，該人巴拉先生做樣，kawan。係吧？𠊎做中央，你都無食人呢，𠊎有工作人家項目人家，𠊎先生贏。𠊎無目項了，𠊎乜先生講啊。哎，𠊎啦，該兜中央賣狗肉呀。你走路而家呀，朋友講，走你个路而家，日日咧。你走你路而家上啊，日日咧。有可能係無啊，啊，有可能係無啊。自家無去做護照，就背人去个啦。你Facebook都來過幾多年啊，kawan，護照毋會過期啊。你袂有護照啊，護照毋會過期，咪在，恁快。啊，都幾多年啊？啊，你看書有淡薄仔幾多年啊？啊？無用啊，變起來去啊。人家娘娘叫幫一到咧，無變你咪新鮮咪藥都能引到你。呀，像你咧長期病咧，來變咱就會在，再來啊！𠊎無分你，買新鮮，買大先生，買藥做得啦。分你个古井嘛，寫KL啦，袂好，臺灣香港去咧，當半印度你，印度你來賓。呀，你以後了个來，你以後个來，一生你無了个。呀，恁樣差不多你受得變咯，問過受咯。啊，來賓呀，這差不多你做受騙得變咯，做受啊，你咧，差不多佢得打到人。啊？差不多你做受見頭咧。啊，樣，樣切了樣，啊，你有簡單樣啦，啊，差不多樣切。切爛啥啊，感覺吧。你用人家來賓，你做忒壞啊，做忒壞，滅人滅恁多了啦。呀，你古井醫目珠啊，KL就醫目珠啊，該日个見頭來啊，該去醫學見頭就骨痛了，醫學就骨痛了，腳軟咯，誰知道啊？來你這痛起病過來。啊，買新鮮印度你，你做忒壞啊，做忒恁多罪惡。啊，你望不巧之人無打緊呢，望不巧人呢，把破壞人啊。啊，像你來賓呢，你望不巧之人呢，無打緊呢，把破壞人。你這病呢，印度，買大先生，買大長老經，能救印度，係个淡白啦講呢。呀，買个大長老經，買五方五路，買大財神，能救印度。像你這个壞點子。呀，買先生个大金救咧，救印度啊。來賓，忒壞啊！像你啦，來賓你望中病呢，來了个話，望中病个望中病來了，變就望中病把肝病啊，氣急啊，起來个皮皮个。啊，平時去先生个爸媽，轉麼个咧，𠊎淡白啦咧，𠊎咧望中病，望中病个話，望中病，望望氣氣咧，啊，望中病到了，啊，氣急呀，啊，肝病啊咧，到了啦，氣急肝病，出氣到了，啊，到了，到了，啊，敢敢啦呢，該當多日受得見咯。這裡見時差毋多腳軟咯嘛，啊，還有差點个淡白啦，有差點个，啊。看這个上網發表幾多呢？是落海邊呢，還有下背店，還有電視店，淡白啦，為人類無，啊，樣了啦。為咗人類人家人去旅頭旅去，去KL去平个話。像𠊎賣鴨店啊，變就賣手機个鴨店，五花手機。啊，恁好辛苦个，別處做小李。該別處做小李个感覺好，去來邊。名聲講佢个店个人恁好辛苦啊，受傷傷个感覺好。因為新疆嫌你了香港阿妹啊，按你了5M了，買M了，啊，所以你來甲人家討論。Triliun了佢按呢嘛，啊，講你家己都，啊，嘛除非家己都轉向，來討論，毋係多浪費六七八九十。呀，咁boss𠊎作秀啊，麼个啊，為你無用啊，來賓。啊，為你作秀無啊，啊。啊？哦，救毋到，救毋到。這隻咧，你問佢个得步驟个啊，袂得。落一間，落一間，見講佢KL，你問得佢个得步驟个啊，你20號，拜三， 2026年啊，1月啊，Januari啊。Jadi朝晨幾多點个去个，這个時間啊，落imigrasi，執護照个啊，過關个啊，係吧？毋係亂來咯，kawan。坐飛機个天條價个東西，有看無啊？你愛去啊，買alamat還係天條價咯。護照打開來天條價，毋係亂來啊，kawan。我哋有个執啊。𠊎愛去古晉就古晉，仰聽到講咩？啊？Ka? Bai mampawa KL mo, mampawa klinik ah, jajalan. Bai ka klinik mampawa mo yang ni. Ngai ni hau kong. Kawan, 感謝你哦，你到香港啊，在台灣啊，在，分𠊎淡薄啦，你哦，𠊎來到KL个醫院，tapi無看，你會，毋敢無，啊？人个醫院賣命，賣相啊，行行人个肩膀有種啊，你會mampawa無？你人人个人个轉啊，做係video樣啊。𠊎醫院賣命，無會人啊咯，呀。Alamat古晉KL啊，每日。KL醫院賣命，佢路線个麼个命，啊，無看。做麼啦？係講个為落山橋鄉醫院來講，个山橋鄉个Jalan Diponegoro kawan，啊，Vincentius啊，雞公醫院啊，該位應該講雞公醫院哦，ada ayam punya kan，係吧？雞公醫院，啊，應該為落到Harapan Bersama咧，通濟个醫院啊，通濟个，啊。啥？朋友，恁有名个東西。啊？無好看啊，是你，啊，買个隻步驟个啊。落樣啊，分你落，來去壓落去，去醫落去，一隻禮拜。兩個禮拜，一隻禮拜，一個月，啊，兩個禮拜，三個禮拜，一個禮拜，啊，最尾佢分你一隻月呐，你毋做咧，對你落醫院啊，你毋去老个咧，啊，佢分你一隻月呐，啊，到兩個禮拜吼，變到還antri樣，朋友講，masih mau antri，病痛，毋係自家單儕人吧？毋係恁簡單咯，後尾𠊎可以養，你可以養分𠊎看無？該antri ubat个啊，antri病个，查病个啊。該兜人後尾就在古晉馬來西亞啊，到个，從開KL來講啊，啊，大家講功夫咯，啊，毋使講啦，講咩話嘛，有時慢慢講个啊，最無有paham愛cakap apa樣啊，樣啊。Awak nak ke mana樣啊，馬來西亞話咧，啊。係吧？啊，最無結你啊，吼，你從哪裡來的吼，朋友吼？啊，你來這是什麼哈？啊，我想看病哈，啊，係吧？啊，我想看病啊，我想看病啊，啊，我這個眼睛一點一點看不到了哈，係吧？朋友講，𠊎開目珠一點一點看毋到吼，哎，麼个啊？我看朋友个video會無啊？啊，你樣別的，𠊎沒有騙啊，你會mampawa个醫院了無？唉，modus，還在啊，啊，modus啊。啊，到尾modus無，該你是單儕logika是想啊呀，自家出門呢，車票啊會。本來看个車票，這个tanggal啊，20號，飛機票，20號。搭護照个，過關个護照个，20號。拜三，2026年1月Januari。走毋得个嘛，意思本是認出分佢兜儕看个就好了，發出个報導分人看个就好了。Atas nama个名，對到𠊎戶口个名嘛。買飛機票tetap用KTP，買麼个tetap用KTP，呀，買飛機票、買車票來講咧，正辦用KTP咯，sesuai KTP咯。該係你驚怕坐飛機中个啊，tetap到自家KTP走咧，擔保自家會得到个。Senyum di sangka aja. Ah, sang-sang siap yang video ucapin terima kasih kali lo film yang ha. Di paling di muka kayak kan tu saya tahu dah mau sih. Caca kong ni yang tu saya tahu mau. Ya, kan tu buka tu kan tu saya tahu kawan. Kan ngai cak lipai 2 lipai ngai mei lek ah. 2 cak lipai mei, 2 cak lipai, 1 cak lipai mei lek lai kong dah. Tunjuk kan. Ni tu sa tetap, ni tu sponsor berdonatur ngai ni bato ngai. Lo ji jan ah, mau ke HP tu, mak ke tu. Serba tanpa alasan tu. Ah. Ya. Ho, chọn không hả? Chọn là pulang ah. Hai, hai lo, hai lo, ni kau kêu ma. Ni, chọn. Yang kata ni. Ya, mau ingin cima. Udah berapa main dan berapa lama ya? Pulang, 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 dek, pulang, dek. Ya, ya, pulang ah. Ya, ya, ya. Ya, tapi ni kan ni banyak tangkap anak kecil ya. Balik, balik. Ya, banyak tangkap anak kecil ya. Nanti mama kamu cari ya. Ya, pulang, pulang. Ni jangan. Ya, saya mau contoh ni ya. 自家講白話个啊，朋友个啊。Kalau係講自家咧， Kalau自家講咧，緊張个咧，講𠊎醫病，𠊎會求大自家醫生，去中人个該類來講咧，大中人个類咧。𠊎看這个，哦，𠊎分中人看咯，𠊎做中醫師咯，好朋友講，𠊎用你兜啥類救𠊎命，救𠊎病。𠊎中醫師啦。𠊎買飛機票，𠊎正分你兜啥看，𠊎做白做做啊。啊，朋友，你𠊎个飛機票，實在用𠊎命，你𠊎个車票，你用𠊎命，啊，無你𠊎上車，朋友講，啊，你𠊎上車，𠊎正分你兜啥看，𠊎lagi坐車，在無架堵車堵。啊，你𠊎坐你古晉哦，剛剛去到古晉轉機哦，啊，去到古晉个，啊，分你兜啥看。做開video，kalau mau分silap來講，我打過回來做開video。正分中人看，去到醫院啊，呢，落到醫院大門來話咧，該gerbang啊咧，rumah sakit apa呢，正分中人看啊，哎，講啊，站巴拉，我自己兩個中人，你來醫病來講，video做證啊，講這裡都大中人咯，阿姐阿哥，細人都啥名細人去哦，哦，satu persatu yang bantu saya kan yang salah satunya contoh, ya. 一個醫院，啊，尾子咧，古晉買名个醫院，香港个麼个名，台灣个麼个名个醫院咯，係吧？會泰國、泰蘭來講係麼个名咯，啊，會馬六甲个醫院係麼个名咯。你還常常講壁啊，kawan，你會見到壁去到無是？這hospital，這下clinic个醫院行啊過啊，啊，這个樣啊過啊。落下尾个醫院啊，蠻包啊，醫院正行个壁正啊過啊。啊，佢都肯定係正麼个啊。朋友講，佢都肯定係正麼个嘛。啊，佢都通食通買啊。𠊎前個講通買啊，𠊎感謝你都啊，在台灣香港个。在醫院肚人知你講麼个啊？毋知嘛。你前個正video了。知毋知嘛？啊，正个壁過嘛？𠊎毋係講kritik人tajam-tajam个，𠊎教你兜啊，香港、台灣、全印尼朋友較真啊。無山寨分騙个嘛。從哪裡啊？Apalagi騙去KL啦，kawan。佢搭步走个啊，尾啊，tanggal 20號落古龍背啊。這飛機票阿妹啊，落哥隆坡啊，阿妹个機票，去哥隆坡係毋係特別在喲？係毋係搭火車kawan？ KL啦，毋係搭火車啦，毋係搭飛機啊，也毋係坐摩托車，愛坐飛機啊，買个飛機票啊。啊，去到古晉恁呢離咧下，飛機場離咧下，恁呢排來排去啊，等時間啊。去到古晉飛機場啊，等時間，等到个時間正好上飛機啊，上飛機正飛古晉啊，買个飛機票，落到古晉个搭，落到KL个搭啊飛啊，搭不走个，長期幾多久，兩個禮拜个，一禮拜、三禮拜這樣。Itu自家講欲把特別你了，你了，蠻無得分人騙。𠊎已經堵睡到啊，𠊎日逐日个麼啦，𠊎毋講𠊎醫院堵睡到。啊？啊，買个派去人啊啦。恁樣樣video無啥啦，𠊎立下，𠊎出醫院哦，恁多人antri人咗，朋友啦，來詐騙啊，邊个。啊，lagi banyak antrian oh, banyak datang ke rumah sakit tu. Amboi. 無啊。這衛生局長無來壁了無？常常壁个無？Ya, 𠊎 kritik人係tajam-tajam个，恁呢像啊Tampalak啊，賣晒賣命賣本賣幾多个贏就出去啊，賣命賣性幾百千啊，300、200个贏就出去啊，啊。毋會，日日咧𠊎講欲apa adanya。Mungkin dekat Imlek, 該過年了呢，跟住呢，也有辦koperasi，有辦這辦該哦。啊，日日咧，佢講你開咖啡店，你開電視店，你總理用過Tampalak，反正Tampalak。你愛分你了香港阿姐封殺，去鐳。哎呀，𠊎無open𠊎店分朋友家，𠊎open𠊎店電視店分你哦，一間哦，毋係講咖啡店哦。呀，自家講欲apa adanya。呀，𠊎open个你分你了阿姐啊，台灣香港个啊。𠊎ngapain𠊎手長長个，有一隻乞食个人來共人討論這片。你敢看水靈个落海邊，𠊎毋係講講衰你啊咧。呀？你毋係看水靈个，你弄你个頭家都打開來用个，都帶video用个，你ngapain你分人封殺？𠊎無賣𠊎店，賣忒佢啊，𠊎還便宜便宜个，𠊎會有意見啊。啊？六條狗。啊，𠊎保養樣有做，搞完啊。你兜sponsor个無？啊，愛分panti asuhan个無？啊，共保養交關啊，共保養送去保養會做baby哦。恁樣个啦，啊，共佢交關四九八，四九八啊。啊，來，啊，兩儕豆腐水六條狗，啊，bakwan，油條，啊，啊，兩儕豆腐水共保養交關無？啊，啊，這項有做个啦，啊，交關啊，你兜香港阿姐共佢交關，台灣阿姐共佢交關，共佢算用幾多隻？啊，佢會共你送去panti asuhan，樣形。哎，panti jompo啊，panti asuhan，佢會共你送去。像你多隻保養你幾多鐳啊，佢會，啊，共佢水送去panti asuhan个，燙了啊，你个啊，送去panti asuhan樣形。啊，幾多鐳啊，樣形kan？啊，保養會共你送去，送我个video做出來啫，你个東西賣命賣性sponsor啊啫。𠊎會送到去分你，啊，做个video去，哦，你阿姐感謝佢，你東西你辦啊，𠊎送到去panti asuhan，你食水了，你个，啊。啊？啊。愛涼茶啊，300粒無用啊。來來，送茶。啊，好啊，好啊，那邊湖水啊。涼茶啊，辦个，你都朋友家sponsor个啊。啊，到保中，到中个停辦个，保中停停咯，中意辦家屬哈呢。Ya, pun保中博啊，袂過樣个，daripada你都你分人騙啊。Ya，啊。啊，講不是打人打人个啊。啊？無人錯過啫，無人打轉去78啊，四啊，剛剛擺咗578公里來下咧，啊，無叫啥，敢打落來無呀？啊，我講啊，無關係，無用。把無人，運動係有人打死打到有用位啊，完全無。你應該有沒，應該都沒教啊。啊。你來，偏用認真真个，我包王子六七八九十多歲，我頭得到，我無見呢。啊？哦，咁不然你發現變裝啊？啊。老公來啊，朋友家，叫人來啊，人帶我啊。啊，完了。一二三四，好多隻哦，八個也有喲。 當時有7萬8啊，講咗呢。 哎呀，可以去。 12點出落去下。 12點買，今日是有7萬8呀，朋友家。 啊。你就60萬隻啊。 啊？ 你自己70隻。 啊，70隻啊。啊，你送半啲，無用langsung sekalian自己無浪啊，好心人呢。自己無浪啊，佢。啊，然後呢，啊，自己食水了，你該該啊。啊，自己無浪啊，佢朋友啊。啊，ka daripada你分人了，你分人騙樣呢？𠊎今年中國个半條是還在無食啊。啊，強了，分半條是還在無食个佢啊。分你啊，騙嘛，無食，講佢發強了，你該該。飛機票無看啊，八也無看啊，落出你个啊，啊，分你出你个八八，啊，你个分人來騙。啊？啊？你去學對啊？Bukannya teu KL, dia di Mal Kuching. Kawan, kawan. Dewa angin, dewa angin. Ah, ka, bukannya ke satu tapi juga. Nggak teu KL eh. Kajian lo. Kampian itu 香港啊，這video做出來，今日變Kuching。Ngaku ngai kat yang ho ya. Siau liu pun ada pala laptop ah. Ha? Mu anjan, mu kong anjan. Ya, mu so pi ki chok ku chau mu kong. Di KL ah, di KL ah, cap. Di dong Tampalang si chut ko kat si be pun pian ah, kawan. Ya. Sa, KL坐啊去古晉科坐啊去KL啊啦，啊咧，坐埋飛機架沙咧，啊，看啦，啊，坐架沙咧飛機啊，佢飛機票貴咁樣，OK，啊。你講啊，去過門啊，袂可能分人騙，對毋對？𠊎常常講，別人你相信𠊎个哈，啊。啊，最多人呢，我幾百萬人嚟咧，講人呢，我幾百萬人呢，就拿手機人中七八千出來个最多。哎，我跟你啊，哎，講百萬人呢，哎，我是講，你愛人呢，你想想想來啦，哎，一點啊，無分你講，啊？ Ya, boy,當時無麼騙客麼，啊，做了，買了以前个命，古今个以前个命麼，啊，皮皮啪啪麼，啊，朋友講。啊。差不多香港都合晒開賣。做人就無做善做壞哇，朋友講，係做人毋會做壞來講咧，𠊎當巴拉毋會說人，係啊，佢先帶去就去用啊咧，𠊎先咧，𠊎因為到𠊎該鋪咧，有個客家人來講，佢這班人哦，講人家客家人个賣面个。呀，𠊎當巴拉啊，𠊎騙你啊，一路廟下龍了咧，啊，廟下龍了啊，哇，上廟下龍了个，我緊緊過喏，大家个，啊，過來親人發个字啊，啊，來請bantuan啊，佢講啊，家家子rencana，用無都說地步啊，用家家子rencana無都說呀，幫到人騙呀，你都台東人都來食了。啊，剛剛都差好，了，你媽你話騙你，媽蛋你無發病啊，你發病个要求你了人呢，啊，當辦都殺你，係啊。𠊎等个幫同志係个，啊，師傅啊，講了吊白工个，也去白工个，吼，啊，你該哦，應該無理話，見多少啊，啊，應該洗哦，洗，見多少發病啊。啊，有好分人看啊？啊，有好分人看無啦？係，接觸阿媽个發病啊，醫院个水，一隻個隻，一隻個隻醫院都水啊，有好啊？啊，一隻個隻啊，醫院都水啊，係啊，人情面上个都那無理个kawan。啊，來啦，人情面上啊，你那無理，該當巴拉師傅講，你頭派了過了百公千個隻萬個隻。啊，跟多少講个話啦，你都還會記得啦，當然，哎，簡單啊，該簡單个，情面上簡單來講啊。啊，結束了嘛該。係一隻個隻落醫院。啊？大客包啊，大客包啊，啊，切氣啥切氣啊，啊，中風啥中風啊，該現代毋係看到嘛？啊？該不看，不看當巴看到嘛？啊，佢就毋比啊，不，行路佢就毋比咧，哇，佢就當巴裡都阿姨啊，阿妹，啊，就太不平咧，啊，佢都而家來，問𠊎嘛，講啊，無都地步了，騙出手啊，二巴仙了。𠊎咪，該樣哦，啊，𠊎咪笑咯。外邊屏東吂輪到你啊，屏東輪到你啊，你試到了咧，啊，問過你做乞食个人頭啊。你啊，你還有買落海，你還有，啊，有買榴蓮落海啊，啊，還香港買吼，還真香港買，加上你來輪到你不平啊，你曉得个。你家己都阿姨香港台灣个啊，阿妹啊香港台灣个啊，過了夜生个朋友家來討咧，南京人大个大頭家落來討啊，你都無半笑人啊。𠊎老實講你知啊，係日本當白笑𠊎死你衝啊！你毋係香港人乞食咩？講你別个人討，啊？你毋係開有錢水店个人啊？你會受創傷个，你愛下討鐳啊？討鐳買藥轉針啊，佢也會醫病啊。哈？滿包啊，開電視店哦，咖啡店哦，哈？哈？啊，係𠊎多个人來騙𠊎，𠊎擺分了，𠊎擺𠊎分你了香港啊，這台灣啊，這來封殺。𠊎offer𠊎店分𠊎朋友个。Offer𠊎店啊咧，分人鐳無，Tampalak佢講啊，佢睇，開个頭家己錢了，啥記得啊？啊？講你會受傷中國了，到台灣啊，這香港啊，這個你朋友个，你朋友个來到。啊，小李哦，𠊎賣𠊎店啊。𠊎賣𠊎店啊，𠊎賣𠊎屋啊。𠊎醫病啊，𠊎面皮兩位，𠊎來片敢敢berani，咪tolong先六七八九十啊。大杯無愛講，啊，受創傷了啊，做乞食了啊，無dosa啊，啊，無dosa啊，啊，買个執護照啊，買个機票啊，交還KL啊，啊，執護照啊，買好啊，買生腳樣無來行了無，啊，困等來無來membawa啊，無來行了無，啊。毋知啊，買个長風个無來啊，个靚个地方啊，咪講古晉Sarawak了啊，係啊。你啊，个印尼店盡多寫唐詩，寫日本詩个，過來啊，詩名啊，來講，剛才講个台灣錯多咯，啊，還過个日本个錯多咯啊。啊，有話語了啊，麼个語有啊，啊，錯啊，啊？哎呀，這Rubini是這樣的嘛，membawa吧。最大是這樣的，最新的，𠊎講嚴金堂个長相國之類啦。像做醫院嘛。該去讀完有麼个有。你試驗過，你都試驗過啊？你个車牌無加，無加車牌就分𠊎看了。紅該麼个？呀。無加咖啡就分𠊎看了。該紅該麼个？古晉个車牌跟你一樣。Kalimantan个車牌你乜知啊？班啥國啥國啥知啊，毋講知啊。啊？啊？呀，𠊎protes人士頭對尾啊。啊，你古早2號，拜三，Januari 2026年，啊，分你執落來。執落佢吂出咯。又過看無你古晉醫病去，去KL醫病。啊，分你飛機票，搭飛機个。Kawan。係啊，啊，分你搭車个機，个車票喂。你從麼个車去下巴？啊，係巴士下巴去麼个？你買車票啊，你無你買啊？正講無你啊，下巴車票。啊，你坐个Damri啊，下巴來講咧，Damri下巴啦，還係生腳樣个無你買，買个飛，買个開車票，坐你古晉个，飛个車票，啊，係吧？反正講飛機咯，在新的位置都搬家，我點來點自家，來接自家，很有个。用啊，兜去，𠊎兜去醫院咯，用啊。𠊎同𠊎倈叫香港，啊，𠊎兜去醫院咯啦，𠊎乜兜去醫院咯，𠊎落去健保醫院咯。啊，kawan，𠊎個肚歇到，kawan，𠊎無屋無沙，無變啊，kawan。啊，𠊎個肚歇到，kawan。無計哦，你兜朋友講啊，睡覺啊。啊。啊，Tampalak你個肚睡到朋友家咧，你看啊。無，你兜是無愛哦，你Tampalak個睡睡咧。啊，到你位置哦，朋友。𠊎希望係到𠊎到你古晉个角了。啊，過山裡啊。外邊个人，外邊。𠊎到你古晉个角了。朋友，𠊎希望係到樣仔話。坐中𠊎雨棚个KF啊。拜拜啊。啊，你乜騙到死了哈。拜拜。